ทุกข์ เหตุทำให้เกิดทุกข์ ช่องทางดับทุกข์ นั้นคืออุเบกขา อริยสัจสี่ รวมความได้เห็นปัญญา ส่องฉายบัญชา ในภาวะจิตใน โลกิยธรรม โลกุตรธรรม จุดเชื่อมที่นำ เจริญสมาธิใจ โคตรภูญาณ เชี่ยวชาญมั่นคงสดใส ปัจจัตตังใช้ อธิบายถ่ายทอดให้เห็น โคตรภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน โคตรภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดราช ดำเนินรายการบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม น้อมเอิ้นเจริญปอน เอาธรรมะอันเป๋นกำสอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำทุกๆ วัน วันจันทร์ วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส เว้นวันศุกร์ ซึ่งเป๋นรายการอื่นๆ ปะกั๋นวันนี้ก็เป๋นวันเสาร์ตี้ 4 เดือนมิถุนายน เดือนเก้าเหนือ ออกหรือขึ้น 5 ค่ำเนาะ 5 ค่ำ เป๋นวันเสาร์ ส่วนตะวานี้ก็เป๋นวันเฉลิมพระชนมพรรษา ในสมเด็จพระนางเจ้าสุธิดา พระบรมราชินีในรัชกาลตี้ 10 พระวชิรเกล้าเจ้าอยู่หัว ต๋ายท้องตี้ก็มีงานพระราชพิธีตี้อำเภอ ตลอดจ๋นงานทำบุญตักบาตร ถวายเป๋นพระราชกุศล จ๋ำเริญพระพุทธมนต์ ส่วนคณะสงฆ์อำเภอป่าซางก็จัดกิจกรรมกั๋น ณ วัดพระพุทธบาทตากผ้าพระอารามหลวง มีท่านนายอำเภอ มีท่านหลวงพ่อเจ้าคณะอำเภอป่าซาง เป๋นต้นเป๋นประธานร่วมกั๋น จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ แผ่ผายยายบุญ เป๋นตี้เรียบร้อยเมื่อเวลา 15 นาฬิกา เป๋นตี้เสร็จสรรพเรียบร้อยก็เดินทางปิ๊ก อาตมาภาพก็เป๋นส่วนนึ่ง ได้จัดญาติโยมทำบุญตักบาตรในหมู่บ้านพระบาท หมู่บ้านป่ามูล หมู่บ้านบ่อหิน ตักบาตรหยาดน้ำกั๋นต๋ามธรรมเนียมประเพณี ก็ได้ก้าน้ำก้าไฟ ก้าข้าวน้ำโภชนะอาหาร บำรุงหล่อเลี้ยงขนมนมเนย ของขบของเคี้ยว หื้อละอ่อนเยาวชน โฮงเฮียนวัดจ๊างก๊ำ เป๋นอาหารก๋างวัน ตลอดจ๋นขนมนมเนย ขนมขบเคี้ยว จะได้เอามาเลี้ยงสู่กั๋นในวันสรงน้ำพระธาตุวันตี้ 8 เนี่ย อันนี้ก็เป๋นส่วนตี้ร่วมด้วยช่วยกั๋น ญาติโยมก็ฮ่วมกิ๋นฮ่วมตานกั๋นมา ก็เป๋นส่วนนึ่งเนาะ ส่วนปัจจัยก็ได้ปัจจัย 3,000 กว่าบาท จะได้เอามาจัดซื้อน้ำแข็งของเครื่องเลี้ยง เครื่องรับรองของพระเจ้าพระสงฆ์ ซื้อปิ่นตุงปิ่นโต ผ้าบังสุกุลก็ว่ากั๋นไป อันนี้เป๋นภาระธุระของเจ้าอาวาส จัดแจงแต่งดาประคับประคอง ส่วนใดตี้จ้วยเหลือจาวบ้านได้ เฮาก็จ้วยกั๋น บางทีบางครั้งจะไปรอจาวบ้านเปิ้น จะไปรบกวนจาวบ้าน ช่วงเนี้ยต่างคนก็ต้องต่างรัดเข็มขัดเหมือนกั๋นหมด ญาติโยม วัดก็รัดเข็มขัด บ้านก็รัดเข็มขัด เศรษฐกิจพอมีพอเพียงพอใช้ พอเป๋นทุนรอนในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไปเนาะ วันนี้ปะกั๋นแล้วบ่หื้อแคล้วเสียยังเวล่ำเวลา จะได้นำปาญาติโยมกราบพระไหว้พระสมาทานแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏฐากเน่อ โย สันติเสโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโถ จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก ทายัง สันติกะโร ตุทัสโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง guṇasāgaraṃ namāmi dhammaṃ munirājadesitaṃ namāmi saṅghaṃ munirājasāvakaṃ namāmi kammaṭṭhānaṃ nibbānādhigamupāyaṃ namāmi kammaṭṭhānadāyakācariyaṃ nibbānamagguddesakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale ye mayaṃ buddhadhammasaṅghakammaṭṭhānadāyakācariyasaṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā na karāvāma karima te mayaṃ accayaṃ accayato disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādipañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbasā. Āyatiṃ saṃvareyāma āyatiṃ saṃvarissāma na punevaṃ paṭikarissāma. Buddhapūjā mahātejā dhammapūjā mahāpaññā saṅghapūjā mahālābhā. Pūjārahe pūjayato buddhe yadi vā sāvake papañca samatikkante tiṇṇe sokaparideve te tādise pūjayato nibbute akuto bhayena sakkāpuññasaṅkhātuṃ ime thamāpi kenaci iminā aggidupapuppharājapūjā katvā kāmena buddhassa dassanañca labbhā mahāsevānupajjato buddho metteyyo devapūjito saṃsāre saṃsarantopi apāye na ghamā mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Namo me sabbabuddhānaṃ dvattiṃsavaralakkhaṇo taṇhaṅkaro mahāvīro medhaṅkaro mahāyaso saraṇaṅkaro lokahito dīpaṅkaro jutindharo koṇḍañño janapāmokkho maṅgalo purisāsabho sumano sumano dhīro revato rativaḍḍhano sobhito guṇasampanno anomadassī januttamo padumo lokapajjoto nārado varasārathī padumuttaro sattasāro sumedho aggapuggalo sujāto sabbalokaggo piyadassī narāsabho atthadassī kāruṇiko dhammadassī tamonudo siddhattho asamo loke tisso ca vadataṃ varo phusso ca varado buddho vipassī ca anūpamo sikhī sabbahito satthā vessabhū sukhadāyako kakusandho satthavāho koṇāgamano raṇañjaho kassapo sirisampanno gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mahiddhikā karuṇāguṇasampannā sabbalokābhipūjitā ete dasabalā buddhā uttamā aggapuggalā tepi saṅghaguṇāsuṃ pītiye amataṃ padā. Ete buddhā atītā ca maṅgalā honti sabbadā aṭṭhavīsatime buddhe ahaṃ vandāmi sabbadā. Tesaṃ ñāṇena sīlena khantimettābalena ca tepi no anurakkhantu ārogyena sukhena ca. Aṭṭhavīsatime buddhe yo naro saraṇaṃ gato kappāni satasahassāni duggatiṃ so na gacchanti. 28 Buddhaparittaṃ. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Dānapāramī sampanno, dāna upapāramī sampanno, dāna paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Sīla pāramī sampanno, sīla upapāramī sampanno, sīla paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Nekkhamma pāramī sampanno, nekkhamma upapāramī sampanno, nekkhamma paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Paññā pāramī sampanno, paññā upapāramī sampanno, paññā paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Paññā pāramī sampanno, paññā upapāramī sampanno, paññā paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Viriya pāramī sampanno, viriya upapāramī sampanno, viriya paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Khanti pāramī sampanno, khanti upapāramī sampanno, khanti paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Sacca pāramī sampanno, sacca upapāramī sampanno, sacca paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Adhiṭṭhāna pāramī sampanno, adhiṭṭhāna upapāramī sampanno, adhiṭṭhāna paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā บารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาบารมี อิติปิโส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโส ภะคะวา พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ นะมามิหัง ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม ตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะตะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมาทัฏฐายะ เอกาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทะสา สุขัง สุปะติ สุขัง ปะฏิภุจจะติ นะ ปะปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสัมมูฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโรกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมาทัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวะโต ภาสิตัง อะภินันทุนติ เมตตานิสังสะ สุตตัง นิฏฐิตัง ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสะเมนตุ หิริโอตตัปปะสัมปันนา สุขะธัมมา สะมาหิตา สันโต สัพปุริสะ โลเก เทวะธัมมาติวุจจะเร สันติปะกา ปัตตานา สันติปัตตา วัญจะนา มาตาปิตา จะ นิกขันตา จาตะเวทะ ปะฏิกคัมมะ สุวัณณะภูมิง กัตวานะ โสนุตตะรา มหิทธิกา ปิสา เอวะวิธามิตรา พรหมจารัง อเตสะยุง สุวัณณภูมิ เมตตโย อุตตโร ราโม ปเสโน โกสลาภิภูติกาโส นะจะสังคิโจ สุโพโต ทายะพรหมโน นาลาคิรี ปริลาโย โพธิสัตตา อิเม ตัสสะ อนุกรรมเมนะ สัมโพธิง ปาปุณิสันติ อนาคเต อัญเญ ปัญจสตาธิลา รัตถพยากรณสิยุง อนุกรรมเมนะ สัมโพธิง ปาปุณิสันติ อนาคเต เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคะลัง พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ทิปทุตตโม พุทธมังคะละมา กัมมา สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละ สัมพุทโธ กัมมีโร ทุตตะโส อนุง ธัมมะ มังคะละมา กัมมา สัพพะพยา ปะมุญจะเร สังโฆ มังคะละ สัมพุทโธ กัมพีโร ทุตตะโส อนุง ธัมมะ มังคะละมา กัมมา สัพพะพยา ปะมุญจะเร สังโฆ มังคะละ สัมพุทโธ ทักขิณโย อนุตตโร สังฆะ มังคะละมา กัมมา สัพพะโรคา ปะมุญจะเร สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเตสะ สุขา สังฆัสสะ สามัคคี สามัคคานัง ตะโป สุโข ขัตติโย เสฏโฐ จะเน ตัสมิง เย โคตปาฏิจายิโน วิชชาจารณะสัมปันโน โส เสฏโฐ เตวะมานุสเส ติวา ตปาติ อาทิโจ รัตติมา ภาติ จันทิมา สันนัตโต ขัตติโย ตปาฏิ ชายี ตปาฏิ พรหมโณ อัตถะ สัพพะมโหรัตตัง พุทโธ ตปาฏิ เตจะสา อโรคยา ปรมา ลาภา สันตุฏฐี ปรมัง ธนัง วิสาสา ปรมา ญาติ นิพพานัง ปรมัง สุขัง เอาละ ญาติโยม ต่อไปก็แผ่ผายยายบุญเน่อ โภนโต ดูราจาวเฮาต้านตังหลาย สุนันตุ จงฟัง ยังกัมมะ ยังกัมมัง อันว่ากรรมอันใด กุสลัง อันเป๋นกุศล กิญจิ แม้นน้อยนึ่ง กัตตปัง อันเปิงกระตำ สัพเพหิ อันเฮาตังหลาย กตัง อันได้กระตำแล้ว เย เตวา อันว่าเตวดาตังหลายฝูงใด อัสสมิง ฐาเน อธิกตา อันมาเถิงในตี้นี้เป๋นต้น อนุโมทันตุ จงอนุโมทนา ปุญญัง ซึ่งบุญ กัตตัง อันเฮาต้านตังหลายกระตำแล้วนั้น สัพเพ สัตตานัง อันว่าสัตว์ตังหลายตังมวล สุขี อัตตานัง ปริหารันตุ จงฮักษาตนอยู่เป๋นสุข สัตตา ในกาละทุกเมื่อ ทีฆายุกา จงมีอายุยืนยาว โหนตุ จงมี มาตาปิตโร อันว่าป้อและแม่ สุขิตา จงเป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพเพ ญาตกา อันว่าญาติตังหลาย สุขิตา จงเป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพเพ อัญญาตกา อันว่าคนตังหลายฝูงบ่ใจ้ญาติ สุขิตา จงเป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพเพ ปิสาจา อันว่าผีวิสาจตังหลาย สัพเพ ยักขา อันว่ายักษ์ตังหลาย สัพเพ เปตา อันว่าเปรตตังหลาย สุขิตา จงอยู่เป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพเพ นักขัตตา อันว่านักขัตตฤกษ์ตังหลาย สุขิตา จงอยู่เป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพเพ เตวา อันว่าเตวดาตังหลาย สุขิตา จงเป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพเพ อาจาริยุปัชฌายา อันว่าอุปัชฌาย์อาจ๋ารย์ตังหลาย สุขิตา จงเป๋นสุข ทุกขา ปมุญจันตุ จงป๊นจากทุกข์ โหนตุ จงมี สัพพะสัมปัตติโย อันว่าสัมปัตติตังหลายตังมวล สมิชฌันตุ จงสมฤทธีโว แก่ต้านตังหลายแด่เต๊อะ ยังปุญญัง อันว่าบุญอันใด อัมหากัง แห่งผู้ข้าตังหลาย กัตตั๋ว อันได้กระตำบำเพ็งแล้ว ทานะมะยังวา โดยอันได้หื้อตานก็ดี สีละมะยังวา โดยอันได้ฮักษาศีลก็ดี ภาวนา มะยังวา โดยอันได้จ๋ำเริญภาวนาก็ดี นิพพานะปัจจโย ขอจงเป๋นปัจจัยก้ำจู ผู้ข้าตังหลายพลันได้ไปฮอดเวียงแก้วยอด เนรปาน อาสวักขยัง อันเสี้ยงไปแห่งกิเลสธรรมตังหลาย โหนตุ จงมีโน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ เอาละ ท่านสาธุชนคนดี ฟังน้ำฟังธรรม ก๋านสังวาสสวดตี้ยายพุทธคุณ ธรรมคุณ สังฆคุณเป๋นตี้เรียบร้อยแล้ว ต่อไปก็จะเป๋นธรรมบรรยาย เพื่อเป๋นปฏิภรณ์กับบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเน่อ วันนี้ก็จะได้อู้เรื่องของก๋านดำเนินชีวิตต๋ามหลักกฎกติกา ตี้บัณฑิตผู้ฮู้ต้านก๊อนไกด์เอาไว้เนาะ เรื่องของก๋านดำเนินชีวิต ในเรื่องชีวิตประจ๋ำวันนะ ชีวิตประจ๋ำวันอยู่เป๋นประจ๋ำ เฮาได้อู้กั๋นมาเถิงเรื่องของพระพุทธเจ้าตรัสไว้ว่า กถมภูตัสสะ เม รัตตินทิวา วีติปตันตินะ พิจารณาวันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่เนาะ เฮาทำอะหยังอยู่ เรื่องของธรรมะอาศัยกั๋นเฉพาะวันพระวันศีลวันอุโบสถนั้นบ่ปอ ธรรมะเป๋นของจ๋ำเป๋นประจ๋ำชีวิต บุคคลต้องอาศัยธรรมะอยู่ทุกวัน เหมือนร่างก๋ายต้องก๋านอาหารทุกวัน ใจ๋ตี้ขาดธรรมะก็คือใจ๋ตี้ขาดอาหารของใจ๋ ย่อมบ่เอิบอิ่ม เมื่อบ่เอิบอิ่มจะมีความสุขได้อย่างใด มีกำรับรองว่า ธัมมะปีติสุขัง เสติ วิปัสสันเนนะ เจตสา ผู้เอิบอิ่มในธรรมมีใจ๋ผ่องใส ย่อมนอนเป๋นสุข ข้อตี้ว่าต้องก๋านธรรมะทุกวัน เช่นคนเฮาต้องก๋านความโอบอ้อมอารี เผื่อแผ่ ซึ่งได้แก่ตาน ความเมตต๋า กรุณา หื้ออภัย น้ำกำตี้อ่อนหวาน หื้อความเกิดความฮักความเอ็นดู ซึ่งได้แก่ปิยวาจ๋า ความอุปการะคุณจ้วยเหลือเกื้อกูล ซึ่งได้แก่อัตถจริยา ความบ่ถือตั๋วเสมอต้นเสมอปลาย ตรงไปตรงมา ซึ่งได้แก่สมานัตตตา สิ่งเหล่านี้มีผู้ต้องก๋านทุกวัน ส่วนสิ่งตี้ต้องตรงกั๋นข้าม เช่น ความคนใจ๋แคบ หันแก่ได้อย่างเดียว ความโหดร้ายหยาบคาย ความบ่ฮู้จักนอก หันอกหันใจ๋ใผ ความถือตั๋ว หน้าไปอย่างนึ่ง ลับหลังไปอย่างนึ่ง สิ่งเหล่านี้บ่มีใผต้องก๋านแม้สักครู่เดียว ธรรมะจึงเป๋นสิ่งตี้ต้องก๋านทุกวันทุกวัน ชีวิตประจ๋ำวันควรอาศัยธรรมะอะหยังประจ๋ำใจ๋ ในฆราวาสธรรมก็คือสัจจะความจริง ธรรมะข่มใจ๋ ขันติอดทน จาคะความเสียสละ โดยเหตุนี้ ในตี้นี้จึงขอยกขันติเป๋นธรรมะสำหรับชีวิตประจ๋ำวัน คือต้องมีประจ๋ำอยู่ทุกวัน ชีวิตจึงจะเป๋นสุขได้ เพราะขันติกับสุขเป๋นของคู่กั๋น ขันติเป๋นเหตุ สุขะเป๋นผล กำว่าขันติกับกำว่าสุขทุกข์ มีมูลฐาน มีมูลธาตุ คือตี้มาเดิมเป๋นอันเดียวกั๋น คือมาจากขมะ ตี้แปลว่าอดทน ฉะนั้นทุกข์สุขก็จึงขึ้นอยู่กับขันติ ความอดทน กำว่าสุข หมายความว่าทนได้ง่าย พอทนได้ กำว่าตุ๊กข์หมายถึงว่าทนได้ยากเป๋นต้น อันเนี้ยตุ๊กข์ก็มีอยู่สองอย่าง ตุ๊กข์ประจ๋ำได้แก่เกิดแก่เจ็บต๋าย ต๋ายอย่างนึ่ง ตุ๊กข์จรมาในตุ๊กข์อื่น เช่น เศร้าโศก บ่นรำพัน ป๊นเสีย ความบ่นเพ้อรำพัน ความเสียใจ๋เป๋นต้น อย่างนึ่ง แถมอย่างนึ่ง ความเกิด ความแก่ ความเจ็บ ความต๋าย เรียกว่าตุ๊กขัง ก็เพราะเป๋นสภาพตี้ขังคนไว้ ถ้ายังบ่นิพพานตราบใด ก็ต้องถูกตุ๊กข์เหล่านี้ขังไว้เหมือนเฮือนจ๋ำขังนักโทษ ก๋านหนีตุ๊กข์ชนิดนี้ต้อง ต้องกิ๋นเวลาเมิน ส่วนความเศร้าโศก ความบ่นเพ้อรำพัน ความเสียใจ๋เป๋นต้น เรียกว่าถังตุ๊กข์ เพราะเป๋นอาหารตี้คนเก็บเอามาขังไว้ในใจ๋ ถ้าป่อยมันไป คือบ่เลิกกึ๊ดนึกเถิงมันเสีย มันก็ทำตุ๊กข์ได้ ถ้าป่อยมันไป บ่เอามาขังไว้ในใจ๋ คือเลิกกึ๊ดนึกเถิงตันเสีย มันก็คงบ่อาจทำทุกข์ ก๋านหนีตุ๊กข์ชนิดนี้ หนีได้ด้วยขันติ คือความอดทน หัดทำต๋นหื้อเป๋นคนอดทนต่อสุข ต่อเหตุตี้เกิด หื้อเกิดทุกข์ ทุกข์ชนิดนี้ครอบงำบ่ค่อยได้ง่ายๆ สุขก็มีสองอย่าง สุขก๋ายกับสุขใจ๋ สุขใจ๋ก็คือ เรียกว่าสุข สุขใจ๋สูงกว่าสุขก๋าย ถ้าใจ๋เป๋นสุขก็ทำหื้อร่างก๋ายเป๋นสุขได้ ต้องทำใจ๋หื้อเป๋นสุข ก๋ายก็เป๋นสุขด้วย ดังกำกล่าวว่า คับตี้อยู่ได้ คับใจ๋อยู่ยาก สุขใจ๋คือหาได้ด้วยขันติ คือความเป๋นคนอดทน ขันติมีอยู่สามอย่าง ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ ในเวลาป่วยไข้ก็มีขันติ เรียกว่าทนลำบาก ในเวลาทำงานมีขันติ เรียกว่าทนตรากตรำ ในเวลาสมาคมมีเรื่องสะเทือนใจ๋มีขันติ เรียกว่าทนเจ็บใจ๋ ความอดทนทั้งสามประก๋านเข้าไปรวมอยู่ในคนคนเดียวกั๋นแล้ว คนนั้นจะเป๋นคนเข้มแข็งนัก จีวิตของผู้นั้นจะบ่ค่อยฮู้จักตุ๊กข์ จะเป๋นคนตี้น่าฮักน่าปู๋จาอย่างยิ่ง ความอดทนอยู่ตี้ไหนเล่า ความอดทนก็อยู่ตี้ใจ๋เฮานี่แหละ ก๋ำลังใจ๋เป๋นประก๋านสำคัญในก๋านอดทน ฉะนั้นใจ๋จึงเป๋นผู้บันดาลหื้อเกิดความสุขได้ หื้อเกิดความตุ๊กข์ก็ได้ ต้านเจ้าคุณศาสนโสภณ ต้านตรัสกล่าวเอาไว้ว่า สุขทุกข์อยู่ตี้ใจ๋มิใช่หรือ ถ้าใจ๋ถือก็เป๋นทุกข์ไม่สุขใจ๋ ไม่สุขได้นะ ถ้าบ่ถือก็เป๋นสุข บ่ตุ๊กข์ใจ๋ เฮาอยากได้ความสุข อย่าตุ๊กข์เลยนะ จีวิตมีความอดทนจึงเป๋นจีวิตตี้มีปัญหาประจ๋ำวันน้อย แก้ได้ง่าย จีวิตตี้อ่อนแอเป๋นจีวิตตี้มากไปด้วยความหวาดหวั่น มีปัญหาประจ๋ำวันนัก และแก้ยาก โดยเช่น จานแตกเพียงนึ่งใบ ถ้าเกิดขึ้นแก่จีวิตอ่อนแอจะเป๋นเรื่องตี้วุ่นวายยุ่งยากเป๋นต้น อันเนี้ยก๋านแก้ปัญหาในจีวิตประจ๋ำวัน ต้องแก้ตี้ตั๋วเฮาเองจึงจะง่ายและสำเร็จ เพราะเฮาเป๋นผู้บันดาลเอาเอง จะหื้อสำเร็จก็ได้ บ่หื้อสำเร็จก็ได้ ถ้าไปกึ๊ดแก้ตี้คนอื่นยากตี้จะสำเร็จ เพราะต้องอาศัยคนหมู่นัก ยิ่งนักก็ยิ่งสำเร็จยากขึ้น เพราะคนมากก็มากใจ๋ เพราะมากคนก็มากใจ๋ จะรวมความกึ๊ดของคนหลายคนเข้าเป๋นจุดเดียวกั๋น หรือหื้อตรงกับความกึ๊ดของเฮาเป๋นของทำได้ยาก แม้ความกึ๊ดของเฮาเองก็ยังเปลี่ยนแปลงอยู่เสมอๆ ก๋านแก้ตี้คนอื่นนั้น แม้สำเร็จแล้วก็จะมีปัญหาเกิดขึ้นแหมเรื่อยๆ บ่ฮู้จักจบจักเสี้ยง ก๋านแก้ปัญหาในจีวิตประจ๋ำวันก็ต้องอาศัยธรรมะ คือขันติความอดทนเป๋นประก๋านสำคัญ เมื่อมีปัญหาสิ่งใดเกิดขึ้นก็ต้องอาศัยขันติความระงับไว้ก่อน แล้วจึงค่อยพิจารณาในขั้นต่อไปว่าควรจะปฏิบัติอย่างใดในกรณีเช่นนี้ เพราะฉะนั้นคนตี้บ่เข้มแข็งก็หื้อเกิดปัญหาได้นัก เช่นละอ่อนอ่อนแอ ถูกหยอกล้อเล่นน้อยก็ไห้ไปฟ้องป้อฟ้องแม่ ผู้ปกครองก็อ่อนแอไปต่อว่าผู้หยอกล้อ ผู้หยอกล้ออ่อนแอก็โต้ตอบเอาพ่อง โปรดลองนึกดูว่าเอาปัญหาไปไก๋เพียงใด อาจถึงทำร้ายถึงกั๋น ผูกพยาบาทจองเวรกั๋นเรื่อยๆ จ๋นกว่าฝ่ายใดฝ่ายนึ่งจะมีขันติเข้มแข็งพอใจ๋ เพียงแข็งพอในเรื่องนี้เข้ามาตัดปัญหาลงเสีย เรื่องปอก็จะสงบลง คนบ่มีของดีจะใจ๊เป๋นผู้ตี้ควรกรุณามาก แต่ผู้ตี้มีของดีอยู่แล้วแต่บ่ได้นำออกมาใจ๊ เป๋นผู้ตี้ควรกรุณามากกว่า มากฉันใดเป๋นต้น อันนี้ถือว่าเป๋นสัจธรรมตี้เฮาจ๋ำเป๋นจะต้องนำมาไตร่ตรองพินิจพิเคราะห์ ชำระ ระงับปัญหา เพื่อเป๋นตั๋วอย่างและเป๋นแนวตางพิจารณา จะขอยกจีวิตประจ๋ำวันของพระพุทธเจ้าว่า เจ๊าเวลาเสด็จออกบิณฑบาต แลงมาแสดงธรรม พลบค่ำประทานโอวาท ใต้เตี้ยงคืน แก้ปัญหาของเตวดา เวลาเจ๊ามืดทรงตรวจดูอุปนิสัยของสัตว์โลก ทรงใจ๊จีวิตประจ๋ำวันแบบนี้สม่ำเสมอ ก็นับว่าเป๋นจีวิตตี้เป๋นตั๋วอย่าง จีวิตตี้บ่มี บ่เปล่าประโยชน์เนาะ เป๋นจีวิตของผู้นำตี้แท้จริง ถูกต้องถ่องแท้ สมควรตี้เฮาต้านตังหลายจะนำมาปรับใจ๊ หรือปรุงแก้ไขในก๋านดำเนินจีวิตของเฮาต้านตังหลายนะ เจ๊าเสด็จบิณฑบาต เวลาแลงแสดงธรรม พลบค่ำประทานโอวาท เตี้ยงคืนแก้ปัญหาเตวดา เจ๊ามืดตรวจอุปนิสัย เจ๊ามืดทรงตรวจดูอุปนิสัยของสัตวโลก ทรงใจ๊จีวิตประจ๋ำวันเช่นนี้ 45 ปี๋ โดยสม่ำเสมอ สาธุชนคนดีก็เช่นเดียวกั๋น พยายามนำจีวิตของพระพุทธเจ้ามาใจ๊โดยอนุโลม เจ๊าเฮาก็เป๋นเวลาอาหาร ซึ่งปฏิบัติกั๋นอยู่แล้วโดยปกติ แลงมาก็พลบค่ำก็เวลาพบปะสังสรรค์กั๋นระหว่างครอบครัว เพราะเวลากลางวันต่างคนต่างทำงาน เวลาดึกเป๋นเวลาตรวจตราความเป๋นไปของตนเองตี้ผ่านมา ผ่านไป 1 วัน ว่าดีชั่วอย่างใด ควรแก้ไขปรับปรุงอย่างใด เจ๊ามืดควรตื่นขึ้นมากำหนดโครงก๋านตี้จะไปปฏิบัติงานตรงไหน วิ่งออกก๋ำลังกา ทำหั้นทำนี่ ตารางจีวิต ถ้าปฏิบัติได้เช่นนี้โดยสม่ำเสมอ จีวิตประจ๋ำวันของผู้นั้นก็จะเป๋นจีวิตตี้มีสุขอยู่มาก เพราะเป๋นจีวิตตี้มีระเบียบ บ่รุ่มๆ ดอนๆ เป๋นต้น อันเนี้ยญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย น้ำธรรมกำสอน อันเป๋นปฏิภรณ์ หื้อเฮาต้านตังหลายนำไปปรับใจ๊ในก๋านดำเนินจีวิตของเฮาเป๋นลำดับไป 84,000 พระธรรมขันธ์ รังสรรค์เลือกสรรเอาสิ่งตี้ดีตี้เป๋นมงคล มาเป๋นประทีปธรรมนำจีวิต หื้อเฮาต้านตังหลายฮู้จักกึ๊ดพิจารณา ปรับใจ๊ในก๋านดำเนินจีวิตของเฮาเป๋นลำดับไป บัณฑิตผู้ฮู้ต้านก้อนไก๊เอาเรื่องของก๋านดำเนินจีวิตของแต่ละคนแต่ละต้านเอาไว้ว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยังก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดหัวปวดตั๋วฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปู๊น จ๋นเตียวเซาะหา ว่าเมื่อตะวา เอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบพบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจือกห้อย ถูกแดดถูกฝนลมปั๊ดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลายภัยเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์ในโลกนี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เพื่อจะได้ผลดี จิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายบ่าลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางยาวไปจั๊นฟ้า ฟั่งทำความดีอย่ารอรีจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มแก่หนุ่มสาวคิงเราได้พร้อม ขอโต้ษเอาอา ไหว้สานอบน้อม ขอปงเข้าก้อมซอใย ตี้อู้เอาไว้หลอนบ่ถูกใจ๋ จักขออภัย หอมยับเสียเต้าอี้ก่อนและนายเหย ศรัทธาญาติโยมท่านผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้อู้เอิ้นเจริญปอน นำธรรมกำสอนส่วนแห่งปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟังกั๋นแล้ว ก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ เดินทางดำเนินชีวิต บ่หื้อผิดเพี้ยน บ่หื้อผิดพลาด คลาดเคลื่อนในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป นำธรรมกำสอน 84,000 พระธรรมขันธ์ ย่นย่อพอกับภูมิปัญญาของเฮา ก็นำไปกึ๊ดพิจารณาปรับใจ๊ อย่างน้อยๆ ก็ได้ฮู้ว่า เออ อันนี้ดี เฮาก็ทำกั๋นอย่างต่อเนื่อง อันนี้บ่ดี เฮาก็พยายามลดละเลิก แต่ละวัน แต่ละวัน วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่เนาะ วันเวลาผ่านไปบ่ดายบ่ดาย เฮาจะป่อยหื้อมันผ่านไปบ่ดายก็ฮู้สึกว่าจะไร้ค่า ทุกคนทุกท่านดำเนินชีวิตมาเป๋นลำดับลำดา บางสิ่งบางอย่างบางประก๋าน ดำเนินชีวิตของเฮามาแล้ว ปัจจุบันวันนี้ดำเนินชีวิตมาถึงวันเวลาวันนี้แล้วก็ถือว่าดำเนินชีวิตมาหื้อถูกต้องถ่องแท้ บางเตื้อบางครั้งบางโอกาสบางเวลา กึ๊ดอะหยัง กึ๊ดจะหื้ออะหยังใผก็ต้องหื้อทุกคน ถูกตี้ถูกเวลาเนาะ ก๋านหื้อนั้นส่งผลดีแก่ผู้ตี้ได้รับ ในทางตรงกั๋นข้าม แม้สิ่งตี้หื้อเป๋นสิ่งตี้มีคุณค่า ถ้าว่าผิดคนผิดตี้ผิดเวลา ก๋านหื้อนั้นก็ย่อมไร้ความหมาย บ่ส่งผลใดๆ ต่อความเปลี่ยนแปลง ทั้งอาจเกิดผลเสียทั้งต่อผู้ตี้หื้อและผู้ตี้ได้รับ เช่นนี้แล้วจึงหันว่า แม้แต่ก๋านหื้อซึ่งเป๋นสิ่งตี้ดีงาม ก็ยังก๋ายเป๋นปัญหาต๋ามตวยมาได้ หากหื้อโดยบ่มีปัญหากำกับ เมตต๋าก็ต้องมาพร้อมกับปัญญาเสมอ ขาดสิ่งนึ่งสิ่งใดบ่ได้ ไปบ่ได้เด็ดขาด หื้อหื้อถูกคน หื้อหื้อถูกตี้ หื้อหื้อถูกเวลานะ จึงเป๋นก๋านหื้อสิ่งตี้ดี ผลดีต่อผู้ตี้ฮับเป๋นต้น อันเนี้ยญาติโยมต้านผู้ฟังตังหลาย ฝึกใจ๋บ่หื้อจ๋มตุ๊กข์ มันเป๋นไปได้ก่อตี้เฮาจะแก้ปัญหา โดยมีสติและบ่ตุ๊กข์กับมันมากจ๋นเกินไป กำตอบคือเป๋นไปได้ แต่เฮาต้องฝึกฝน เวลามีปัญหา เฮาต้องฝึกดูใจ๋ตั๋วเอง หากพบว่าใจ๋จ๋มลงในปัญหา เครียดหรือกังวลกับปัญหานักเกินไป ก็หื้อรีบดึงใจ๋ออกมา เปรียบใจ๋เฮาเหมือนกระดาษ ความตุ๊กข์คือน้ำ ถ้ากระดาษตกน้ำ เฮาต้องรีบดึงกระดาษออกมา อย่าป่อยหื้อกระดาษแจ้อยู่ในน้ำเกินไป ยิ่งดึงออกมาเร็วก็ยิ่งดี ฝึกแรกๆ จะทำได้ยาก และเหมือนบ่มีอะหยังเกิดขึ้น แต่ถ้าฝึกบ่อยๆ ก๋ายเป๋นนิสัย อย่าทำหื้อนิสัยเป๋นสันดาน เฮาจะปะว่าก๋านทำเช่นนี้มีอานุภาพมาก เพราะมันเปลี่ยนแปลงชีวิตได้แต๊ ถึงจุดนึ่งจะจ้วยหื้อเฮาเป๋นคนหนักแน่น เข้มแข็ง และก๋ายเป๋นคนบ่กึ๊ดนัก จ๋ำไว้เสมอ เมื่อไหร่ตี้เกิดความตุ๊กข์ ทิ้งความตุ๊กข์หื้อเร็ว กลับมาอยู่จะกับใจ๋ตี้สงบของเฮา ฝึกทำบ่อยๆ ทำเรื่อยๆ ทำหื้อคุ้นเคย ถ้าเฮาฮักษาความสม่ำเสมอได้ ก็มีสติฮู้ตั๋วโวย บ่ป่อยใจ๋ไหลต๋ามตุ๊กข์ ต๋ามความเคยชิน ชีวิตย่อมเปลี่ยนแปลงไปในทางตี้ดีแน่นอน อันเนี้ยต้านสาธุชนต้านผู้ฟังตังหลาย น้ำธรรมกำสอนตี้ได้นำมาอู้เอิ้นเจริญปอน ประจ๋ำเมื่อค่ำเมื่อคืนของวันนี้ ญาติโยมสาธุชนได้ยินได้ฟังแล้ว นำไปพิจารณาปรับใจ๊ ในก๋านดำเนินชีวิตของเฮาต้านตังหลายอย่างถูกต้องถ่องแท้ วันนี้วันเสาร์เนาะ วันนี้วันเสาร์ ตั๋วแต๊ดีแสน ตั๋วแตนดีล้ำ ถ้าได้ร่วมกำ ทำงานแตนกั๋น หันก้าตั๋วแต๊ ตั๋วแตนบ่หัน งานบ่ตกตัน ดูตันมืดตื้อ ดูตันมืดตื้อ ตั๋วแต๊ติดก๋าน ตั๋วแตนมายื้อ แตนตี๋นแตนมือตั๋วแต๊ งานหนักเพียงไหน ตั๋วแตนเอาแป๊ มากึ๊ดจ้วยแก้แตนตัน ถ้าขาดตั๋วแต๊ ตั๋วแตนบ่หัน งานชะงักงัน ใผนั้นจ้วยแก้ สองตั๋วจ้วยกั๋น งานดีแต๊แล สองตั๋วจ้วยแลเรียบร้อย งานหนักบ่หนี งานดีบ่น้อย ตวยต๋ามติดต้อย ต้อยได้ตัน หนตางเตียวนั้น หนตางเตียวนั้นมันตึงบ่ตัน เขาหื้อรางวัลปากั๋นยกย่อง ต่างได้จ้วยกั๋น หื้อมันถูกต้องพินิจไตร่ตรองถ่องแท้ จ้วยกั๋นหาบหามค้ำจุน ตั๋วแต๊จ้วยกั๋นคิดแก้ไขเอา จะอยู่สุขล้ำตังเฮาและเขา จ้วยเหลือบรรเทาเอาใจ๋แผ่กว้าง เอาใจ๋แผ่กว้าง เจริญปอน โยมแม่ยายพร เออ ออกรายก๋านอยู่ก่า ออกรายก๋านตางเฟซแม่ ก่ำลังออก ก่ำลังออกนี่ วิทยุบ่ออกเต๊อะก่า อ๋อ เดี๋ยวเน่อ จะได้โจคดีโมทนาแม่เน่อ เจ้าเจริญพร อ่ะ เอาละ ยายพรร้องวัวแดง นึกว่าจัดรายก๋านตางวิทยุ รอฟังว่าอั้น วันนี้ก็คงสมสมัยได้เวลาเน่อ จะขอนำรายก๋านจากต้านไปก่อน จะไปลืมเน่อ วันตี้ 8 มิถุนาตี้จะเถิงนี้ งานสรงน้ำพระธาตุเจดีย์อธิบูรพาจารย์ ก็ยังเหลือขันข้าวแถมประมาณ 60 กว่าขัน ขันละ 50 บาทเน่อ ขันข้าวแถม 60 กว่าขัน ขันละ 50 บาท ตานหาป้อหาแม่หาปี้หาน้อง เปื้อนป้องสหาย เจ้ากรรมนายเวร ป้อเกิดแม่เกิดไว้ภายภาคหน้า 1 ปี๋ก็มีนึ่งเตื้อ สังฆทาน 15 ชุดเต๋มแล้ว ผ้าบังสุกุล 12 ผืนมีเจ้าภาพแล้ว นอกนั้นก็เหลือแต่ขันข้าว กิ๋นๆ ตานๆ โยมอนุโมทนากับโยมแม่จันทา สมจ๊ะ บ้านสันต้นธง เป๋นเจ้าภาพควักหมากเนาะ เป๋นยุกเป๋นยา ยาหอม ยาอม ยาดม ยาหม่อง มาถวายพระเจ้าพระสงฆ์ตี้เปิ้นมาฮับไทยทาน และผ้าเช็ดเท้า หมอนผ้า ยาสาดบางหมอนผ้าเนาะ มาถวายตี้วัดจังกำ ปัจจัยก้าน้ำก้าไฟแถม 500 อนุโมทนาเน่อ บุญกิ๋นบุญตานดังกล่าว ท้ายตี้สุดนี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก มงคลเลิศแล้วเจ้าศรัทธาทายกทายิกา อุปาสกะอุปาสิกา ตี้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางเฟซบุ๊กไลฟ์สด ส่วนแห่งเปรียญเอกวัดราษฎร์ วิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจังกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อู้เอิ้นเจริญปอน บรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน เป๋นอาหารใจ๋ประจ๋ำ ได้ยินได้ฟังแล้วก็ขอญาติโยมต้านสาธุชนอยู่เย็นเป๋นสุข อายุมั่นขวัญยืน จุเครื่อง จุเยี่ยง จุประก๋าน หิปันมาหาปันได้ ขึ้นเหนือล่องใต้ ประสบความสำเร็จในกิจก๋านอันจักพึงปรารถนา อย่าได้คลาด อย่าได้คลา นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน